de que un fala fata o se no fa kika ta mo mo que un mayo fa ya ki fala mama ko ta ta o tu pe ni pa si o hi fo ki na ko hi ko hi o ku fa mai i he i ope pe a ko hi ko hi ko hi ko ni o ku ha wai ho no pe he e o ku to to nu ko ko pe e ki to ta ko ni o ku ngari to to no ange ke tau mui mui ki he poate ai kakai ai ni o taki ai a siao si he koi fo hai a akirisi te a koi fo i ofa a ngai a o akirisi te koi avua e ngai poi na e na e o mai ki ai he pe a mahalo ko tau lahi lahi e tau laulea mo e tau kore ke fai ha whakataha mo i kai pe pange o ki se tu kwa ke o mo fa i e ne ua ko gulau ko to os pe ni kai nga tonga e tau feta o laki mo palo pale malahi o tau to lalo ai e pato a ko i uhi ko ki falo kunga ka kai na nau tu ha ke pe o ho ki tua pe a pe o ko uire va e o ki to ko tau ki falo kunga ka kai ko i a ko nga ka fohma mo kolo e anga koe tau sio atu, ku viviri mai foke ku lupu ko ia pehe koe patoa e kakai ki e koa tim patoa moia e kakai, eh? Pe hange kuna uke fetu waki o pehe e si aosi ko vi sone ia o al moia he koe mea ni tamai, pe aku tonu ia ke oange ke al moia. Na e ikai ke kore e tahaya a si aosi ke tuu o heke. Koe heke pe a si aosi, tupunga i he eneri aki ene tamai, ka e mui mui o kumi tamai ki a piveni motu i wata, pea aluai o kumi faea ki a tilila, moi ka o tupe, mo mea koea o tupunga ene heva, tupunga i ha ka inga lot, ka inga tonga, tupunga i he ifo koe ai paanga hala, eh? Ko uhihe na nau amana ki, koe paanga koe utana ki koe e tilila, ulava lela ia o whakalato ai fie mau kwa ana o tolu ke tokoni ke masiva ke langa fale mai masiva he ko nau tolu ki foi kurupu koe ni na nau kamata i mai e kempeini koe na o lao koe koe kempeini ai patoa eh? Ka tau whakakau kau ake heri ka inga tonga koe kurupu koe ni na e whakotu e akirisi koe toko taha pena e mawahe ai ko si aosko hiva poha i au aku i slaita. Ko hono uhi ngahe na e tō, he ngahe whakamatala na e one hala i ki ai, ko ia o ku tonu ke ne whakalere a kulupu, pe ka pau ko ia ku tonu ke pi e mai ia. Ngahi maalie o mama niku o atu, pe na atau whakakau kawa i e ma'u he koi foho a kilisi. Na e tonu ke toi ma'u ange ene tui, toi lahi ange ene whakakau kau, ke ngai mea ku tonu ke ne whai, pane tonu ke ne mahi noi, ai damage o ku ne hanga whai ki he kulupu, tu unga i he palo palema ko ene tu o alo ko ene fie mao paua, ko ene tu o alo ko ene fie mao ke paremia, ko ene tu o alo ko ene pehe ke ne taki e pure ana na e whakarere mai ni tā mai e tā oti. Ka mou si o angi ki he hoko ene ko i huki pua, ko ene alue asi a ase o a uki he apuaka. A ue ke a puaka kai e foi pini ko ia ke i tupe a si a si o pore taki mai ko ia pe o totonu ke ia i ai paati ko ene a ene tamai ko i fo mau mau koloa ko ia na heke ki tua ko ia o fie mau ke foki ki a pi te kai ke pe mai to i tapu ia ke tu e tamai ia o alo atu ki e fo mau mau koloa ke uhi ke mui mui ki ai kai. Ka pau e pehere vai e si hala ke anga e tau tui whakato i tapu. E koe fua mau mau koloa na alo au ke fui pini, pia ne foki ki api ke i ofa peta mai. Sai. Koe fai atu koe ne mea ko loto taha e kulupa si asi ke fai ha whakataha. Ka koe mea koe kumari ai ke whakataha koe o kunau fie mau koe ke fai, o kunau loto nau tolu, ke hiki ange ai ko tim, te koi kulupu ka ato akilisi o mui mui ai. Te koi hiki ai tamai
โอ้มุยมุยก็งั้นต้องกับป้าเอเป้เฮ้ยไอ้เต่าฟูงะแต่ที่เต่าอ้าลูกฟังหัวลมมุยเป้เฮ้ยใกล้กี่เอาไงเต่าวัวลูกตู่เอ๊ะเกไฟฮาไอ้ฟูฮะโอ้ว่าใกล้ฟูเปียวอ้าลูกอ่ะโอเคอาปัวกะอีกาก็คำตะก็เป้ก็ไอ้เฮ้ยก็เสียอสินะปารอเมสยังก็เสียอสิเอ้ยตัวแต่นั่นเป้เฮ้ยมาฮาลูกเสียอสิกูฮะอาตุงาลาวก็ต้องตั้งหัวโอ้ก็ believe in my faith โอ้ก็ fight for my rights โอ้ก็ลดโอ้ก็เรียกอีกทีแค่สักหัวก็โอ้ว่าน่าไฟหัวกูลดโต้แต่ไฟยังไม่ฟังอะไรโอ้เพื่อนอ่ะไอ้กูลดโต้มไอ้กูก็เรียกอีกทีแค่ตะโกนตัวองอ่ะไอ้กูใจไม่ดีกูฟ้าฟ้าเก่าน่ากูลาเฮียไอ้กูโอ้เฟียอักลิสิยาเสียสปอร์ฮิวาไว้ในเห็นเนี่ยเอาเป็กกับเอาคุยเห็นนะเสียวเป็นฟังโมนี่นะกูโทรศัพท์เนี่ยที่ไอ้หมึกทำยี่เกฟกฟกที่อัพเป็กเอเกตอมบุฟกไม่เป็กโอเคตาลีเป็กทำไมยังคอยเกฟกไม่เป็กไอ้ใครเกฟกไม่เสียวก็อาลัวเป็นกี่ห้าก็อาลัวเป็กเอ็นะไอ้ใครเกตอย่าไอ้ห้าโมลูกเกตอหัวกิโลต์แต่กูโอ้สิยากูโอ้สไฟฟ์ไปยังไงโอ้สิยาเวกิตาวตอลเกตาวะเอาปิดตัวกันมาเกย์พอเลยเป้าเสียโอ้สิยาแต่โมชิวาเกย์เมียเสียโอ้สิยาเลวเสียโอ้สิยาโอ้มาเลเลยูฟี่เกฟังเฟตตาวเกย์เอาโนมาตาปูรีคอยมาริฮอนตูฟีฟินเน่ทับฮาเฮตาวลาวฟังตรงอ่ะเมตาวฟงฟังตรงอ่ะกิตาวังตู้เป้เกตาวังตู้เป้เคิดหาตัวทูฟฟินเลยเป็นคนฮันนุมารีหาตัวทูฟฟินเลยแต่ว่าสิอีโลเป็นตัวตัวลุยตงอ่ะเฮ้คอยตัวอางายตัวตัวฟังฟอนัวเป้าอีกไอ้เกลอยหาไทมีคาเตตูเกตยังอาตูคิดมารีหาตัวทูฟฟินเลยเป็นคนตัวทูฟฟินเลยคาเวติสันเพลสเตตตูไอ้เกฟังกันค่ะคันไอ้ไอ้เป็นเกม้าเอซิอาอุสิเป้าอีกไอ้เป็นมหาโลกเกตัวยายหาอางายเฮ้ก็ก็ตาวตอลุเอตาวฟงอ่ะคาเตเซียวเป้ก็ยังตาวโน่ก็ตาวมารีก็เตเฟียงอ่ะเฮ้ว่าเป็นทหารก็ไปเรียกฟังเรื่อยๆตาวตอลุฟิล์มมาตัวเอ๊ะเฮ้ก็ตาวตอลุก็ตาวฮอกก็ฮักกายก็ตาวโป้ก็ตาวงานมารีเองให้เมียอมอนเอ๊ะก็ไอ้กายเฟฮาลักก็เป้อาเซียวเซียก็ให้เตอีโลเอกิตายเป้ก็ให้ไอ้ยังไงตู้ก็ไอ้มารีเอ๊ะ so ังไงตู้ก็ไอ้มารีเกี่ยนฟังฟอตุงอ่ะโอ้ไฟตู้เปียเฮ้กูเป่าฟอกี่คนเอาอย่างเดน่าอีวีก็ยังไอ้ฟอกเกตัตักไอ้ฟอกเกมีอะไรเล็กเกมาลุ่มบนเป็นก็ตามไอ้ไก่เป้ฮาฟงไอ้เกฟายาตุเสียวสิตัวกี่ฟังก้าวเข้าเกล้าตักก็ตักเสียวสิมาตาลานัวเปียวตาลังแก่เมียคนนี้ตาลังแม่เป็นสาวสิโก้ฟันงูเป็นหงายไล่วิวไฟมากระเดียวกับเอาสเตนมาช่วยฟีนโอเค go ahead ก็เอสเซฟีนี่แต่ก็เอาเรื่องกิจเรก้าว่าโอ้คนฟังมอเรกิโฮตามัยเหตุเอาเงินมาคู่หกโอ้เป็นก็เอาสิตาเอาเงินมาฟังมอเรกิโฮตามัยแต่ก็เอลาว่าเก่งหุกิโลต์เป็นก็ไอ้ใครก็ฟังมอเรกิโฮคู่อีตู้ไอเป็นก็ตายงั้นคู่หกโอ้เฮ้ยแต่ยังไม่ก็นี่คือเฟลาวะคือลูกคนนี้ก็ต้องฟังน้องคือลอตต้าไอ้กักไก่เก็บไฟให้ฟังก์ต้าลอตเป็นโมกี้ไอ้คอยฟังก์ต้าโอ้คุเป็นเนี่ยหัวโน้ฟงอ่ะคอยฟกิไม่ไอ้ฟัวเมาโคลว่าเวทเทคเอ็นเมียก็เนี่ยอารมณ์ฟกตู้ไอ้ฟกิไม่คือกักไก่เอ๊ก็เกวี่เกวตเกฟกิไม่ก็ยัยเอฟกิไม่เฮก็ยัยน่ะเอตัวอาลูถ้าเขามันนักตัวเกเรไอหมดตัวเขามาโคโรน่ะเอตัยมินะนักอีลงว่าเอ็มฟิลิปไอจะเป็นฟิลิปตัวปัตตัวฟิลิปตัวอาลูปะก็ฟิลิปไอยักต้นเกฟไฟกัสยาวสิเอฟอีเมียก็นี่ถ้าอาลูฟิลิปตัวไอเตยเป็นฟกิไม่ปะก็ฟกิไม่ฟิลิปตัวเป็นไม่เรียกว่าตัวอังโคลกัสยาวสิโอ้มุชวัดชัดชัดก็เองก็อาลูแต่ตู้รีฟกิแต่คุ้มไอ้เอาไปก็ตัวเก่งๆมาฝึกยาวเสียเอาสิอาลูเปียเสียเอาสิยาเสียเอาสิก็แต่เมื่อก่อนเราเฝ้าฟังอะไรก็ฟังไม่สิปิดกี่เปียเสียมิสิสิกา
ก็ฮีก็เลยมันนักที่ก็ฮีก็ตัวยาวก็เมียโอ้เกิดเต้าตัวเหรอไงเต้าสิโอ้วิกเฮสเมสิสิกาเกิดเต้าเมียไงกูสิโอ้ก็กูฟอนอีเหรอโอ้โอ้ฟ้าเซมิสิสิกาเอสิอาโอซิก็เลยเซิงอ่ะเก็บปุ๊กเก็บปุ๊กเก็บนิมามัยเก็บว่าเฮเวอร์ฟอร์อะไรสิ and I'm grateful for thatแต่ก็เสียฟ้าก็เห็นเราก็เฟซบุ๊กเอาก็ตัดเอาตัวเป็นเสียเอาเสียก็ไปเก็บหูไม่เอาไฟมาหาอันนี้เราเหตุก็ตู้ก็นี่ก็ฟ้าฟ้าเลยก็เสียเอาสิ should come and say sorry to the people เอ๊ก็เสียเอาสิตอนนี้เอาคนฟ้ามอเรมอเรกี้ก็ใครเหตุก็เนี่ยตักหาลาเอ๋ลาเวียก็ตัวปัตตาก็ตัวเอ๊ก็วิ่งอ่ะก็ใจมีก็ตัวเป้โอ้ใครก็ตาวหางก็ฟังมุ่มมั่วตัวให้ตาวงาเวก็ตาวหางก็โอ้ไม่ป้าอ่างก็มึกล้อมามันนี่ฟังมุ่มมั่วตาวงาเวปะคนอื่นก็งามไปเฮ้เฮ้ฮอลล์ตาวคนงาไอ้ใครก็หัตถ์เฟย์ตุกตาวปิดปิดกี้อันนี้พกไปตาวก็ยังโอ้ไล่เกิดกี่ตาวตอลกายงาตาวงาโอ้ไล่เกิดกับปะตัวปะคนตัดตาวตอลตอลไล่เกิดกายน่าอันเอาฟิฮาลากีฟิรีน่าน่าฟ้าเฮกเฮกเลยอะก็ตาน่าน่าต้นน้องเฮไซฟิลิโกยาฮอนน่าวสิโอโลโตคนน่าวสิโออิโลไอต้นน้องน่าน่าฟ้าไอน่าวโตเฮงไอฟิริโออิโมยฮอลฟ้ามามันได้ฟ้าเฮตันตั้งปีมาน่าวโตอัลต์ปะก่อนเลยโอซิเปโกยาฟอยเคมเปย์นี่โอ้ะโอเคเฮอาเฮตาก็มัดเตะเปย์มึงเอาเว้ยก็น่าฟ้าเฮกิปุระอ่างมัดเตะเปย์มึงเอาฟ้าเป็นเคมเปย์นี่เคมเปย์ก็น่าฟ้ามาเตะเป็นตัวคนก็เห็นมาสิว่าตายอักเสบยายเป็นเหมือนตัวคนก็น่ะเอ๊ะปวดไม่เห็นก็มีตัวน่าเสียเอาสมมติอยากให้จะหาตายงอนก็มาตัวรวยเนี่ยโอ้กูมาว่าละก็ผมมาขัดตัวโอ้ตัวโอ้เป้โอ้ไฟฟ้าลงงอนก็เห็นมาโอ้ฟ้าโอ้กูเกยงอนน่ะโอ้เป้ผมมาขัดละโอ้กูเกยไฟเป้มาตัวงอนเนี่ยมาตัวโอ้กูเล่ละแต่มาคิดตัวคนก็เป็นตัวงอนโต้แม่น่ามิสนาร์นาวโตเอ็มไอนาวฮะโอเคเล่เลเป็มาวโตคนนี้เฮ้ก็น้อหิงะโอ้ยก็เขามาวแคมเปญก็เอ็มมาวออฟฟ์ฟอร์นัวเอ๊ก็เอ็มมาวออฟฟ์ฟอร์นัวกี่กักไก่ฟักลูกฟัวกักไก่ตงเนี่ยงอหิงไก่เก็บมาหินอกาที่มาวโตลูกกักไก่ไอเมะก็หิงะแกเอ็มมาวโตเอฟีเอ็มมาวฮะปุระอ่างะไฟโตตงเจ้ามาอุปปุริอ่างออกออฟะออกฟีเอ็มมาอุปปุริอ่างเก่งเอาเวฟัตตาออกเต้าฟีเอ็มมาอุปตาเกตักอีโอเต้าปุริอ่างเกเตอาโมยอ่างก็เอกุสิโอเมฮกามาตาอ่างเลเรเต้าคุรุปุเนปัตโตะเป็นก็ปัวเตอคาไคโอเต้าอาเวฮาลาเอเป้ก็คุรุปุเนอาเกริสิก็โคทีมีแต่คนปัตโตะเปียไอคอทีมโอ้ยก็เต็มคาราติไอคาไกอุ้ยงักไอก็เขาทำไว้โน่ก็คิดเอาตัวลูกไอไอคอทีมก็ปวดเตียไอคาไกก็เละโอ้ยคาไกก็ออฟก็คาไกก็เต้าไฟกับกันตัวอย่างเอ๊ะก็เต้าออฟอาคิโฮเต้าโลโต้เอ๊ะแต่ก็ไอเป๊กออสฮิฟไอฟูฟิรีโอมาฮินก็โอปาตัวเสียวสิก็ตัวเมื่อเขาฟ้าฟ้องก็ตัวโอปาตัวเขาหุ่นใส่เขาฟ้าฟ้องก็เห็นเนื้อเป็นไหนเนี่ยกระตานักเขาหน้าฟิกาเราใส่ใครเป็กยาหัตุริกยาเอโอริยาเสียวสิเอ๊ะใครเป็กหัตุริกยาเอโอริยาเสียวสิเป็กก็ยาคนละเฮียนิกยาลานุมาตาเห็นไอ้ต้นเป็กเก็บป้ายเอลานุมาตายาตรงนั้นตาพงฟูก็คอยเฮกเก็บลานุมาตาตุริกยาเสียวสิก็เมื่อไอ้เนี่ยสิคาวาฮีไอ้โอโมเวตไอ้ไอ้คนกักไอ้ขณะฟังเลียเป็นการนุ่มตะการได้เพ่เป็นการนุ่มตะก็หาตุงเราค่ะก็เอกวงง้อเอกวัวลันมาตาเอตโตลันมาตาตุ้งอ่ะเอตโตเอเนฟาราลาเมื่อกักไอ้ฟังลูกฟัวโออาเวกัสยาโอสิก็อุกิคนปะอังอ่ะปะอังอ่ะฮาลาโอมิฮาลาปะอังอ่ะมาสิวาโอ้เมื่อฟักเฮกเฮกไอ้อักกินเอาตัวเกฟเอ็นเอาแคมเปญนี่โอ้แต่ฟ้าหันด้วยกับแคมเปญนี่ก็น่าปุ่นอ่างปากกาเห็นนักเก็นเอาไม่พอตอนนั้นตัวแคมเปญนี่ก็ยากก็ยากไม่กลัวปุ๊กเสียสิแบบที่ลีลาเมียแต่ก็ยังอ่านลอยยาเสียสิมุมเมียปุ่นที่ลีลาเมียก็ชิฟักมาทำไมน่าอุ้งปอนาเตอเมริกา
ตานักปะอังหาละโอกาสมาตะเก็บมาหากาโตยะเฮ้ยใครเกิดระยะหาตกคนเนี่ยเกิดไฟไหม้เกิดฟูไหลก็ใครเกิดน่าวิลอยน่าตัวก็ปุระอังปะกายเอาน่าวปุระเอกีเรปะเอกากายก็ตัวเกิดน่าวตาปลาเสียแต่หูไม่เมื่อตู้ตาวตายนะโอนิมมาไม่อากี้อาเฮ้ปุระอังปะกาเอ๊ะก็มวยละกันอัตโนมัติไม่หาละเอ้าลูกหาละเป็นโอ้ชีวิตกี่คนก็มาตัวลูกก็กี่มตัวเป้โอ้ยเนซิวอันนี้เอาไม่เอานี่กี่ปุ๊บไม่อเมริกาแต่ก็เป้ให้อังกฤษอะไรกี่มตัวก็นี่โอ้เป้ให้โอ้ยเป้นไอ้ตัวยามาป่าวฮิลล์ฮาวาทันก็อิลโรตัดตรงแต่ก็ตัวยักษ์กินตามาตาลังเอกยัยสิตัวมุ่ยลายโอ้กี่ฟอยล์โลโลเอ๊ะเขาบอกนะไอ้มัวไม่ฟอยล์โลโลเก็บตู้ไม่เอาฟีรีไอ้ลาวามาไปกี่โลตัวเขาโอ้เสียมาโลเฮียตะไกงักเย่ขนาดปังเอาหูไม่โอเคมาโลเฮียตะไกงักเย่เซเวนตินนี่ตัวลาวากี่โลตัวไปมาโลเป้เอ่อหัวอังโคลอะไปตัวเอ๊ะก็มารีก็เอ็มเนี่ยแต่ฟอร์เตกี่เมียตาไฮตัวก็ตาบงฟูก็เออฟีลเฮตังตาเอกีปะก็ฟอกมาเอกอุลปัวมตุอายตาเปะเตมอะมตุอายก็ตะกายังกาวตอริอะก็ไอกาวฟีลิอะก็เฮตังตาเอกีปะเตมตุอายก็กุลาวโคเรตาก็เกฟีลิอะเตอูอัลโคฟีลิเฮติเอมเปะโอเซกีฟีลิอะปะยาโกตาปาเรปิปุตาปัวตองอะอะบะกะตาคุมะโฮโฮโมเอ๊ะอกาปะเปะก็ดาวเซกีมานีเอ๊ะโอ้ชีเอ็นเอาโตอีเห็นแม่ก็กวาดก็เอ๋ดาวก็เหอะก็โอ้ชีไอฟีรีอ่ะอุปูริก็ตั้งแต่เอกีอ่ะก็เตือนมาเหก็คิดเตือนมาเหคาคาอีอ่ะเกตัวอาศิมาเหพีเอมาอ่ะเกตัวอีโลไม่หาเตือนมาหาตาให้กูโอ้ชีอ่ะเอ๊ะชิลโมฟานองก็แก่กินไงแม่เป้เอ๊ะเหตุการณ์น่ะเอ้ยกายไอ้งายเนี่ยก็อย่าเฮ้กายตอนมาเหตุมาก็นี่ฟินิชสิกะนายลาบะเป็น17เนี่ยก็ตั้งแต่ปุ๊บโมนี่เปียวปุ๊บ17ก็ก็วิ่งออกไปโอกาสเกลาบะก็ก็อุหิงาเหตุการณ์น่ะเฟลเรตตอนเปฟิเรกะกายเฮ้กายตัวเป็นสิมานีอ่ะกันไอ้กายตัวหัวไอ้ก็ตามไปก็หูก็มาเป็นสิมานีอ่ะไอ้ฟิรีเอ๊ะเฮ้ไก่เกตโตอีอะตุปุงไงงาลุลุไอ้กะไก่อีอะก็งาเอาเสียเอาสิเพราะว่าเกตยาตายติดเอาตัวตู้แก่ก็งาเอาเสียเอาสิมันเอกิคุรุปุตัยนิมก็เห็นมาไม่เอกิคุรุปุเกตเอาไม่เอาเสียสายว่าเมื่อยังก็ยกุโรโตโมวะโอคุมิฮะโมฮะโมคุรุปเกโมวะแก่เอาตัวไม่เอาเสียสิก็เอาตัวก็เฟี้ยฟกิไม่ก็เอกิคุรุปุมาวยัยมาตัดกิโมโตเมลโตหงาอีอะโมตอลก็เฟมุมุยาเสียสิโมวอคุโมโมโมอิเฮอกุอิกายเฮกายเปตอยปอตาเสียอสิยาเฮกายเปเกตอยซายาเฮนายปาโลปาเลมาเปไอปาตวาอิยาเฮงาวาเสียอสิเมเตยวันเอเดฮุกิโลตอลไรฮุเปมโลงวาเฮนายกายเกฟากาโอมาเสียอสิยาเกตุตุเนนิตามัยนายฟากาโอมากาตุวาตาโมปิเวนเอแต่โอเมปางานาโวลุ่ยเฟตังตาตาเปสยาวสไปเกี่ยวเหเฮคุลุปติลิลากายเข้าเปเฮโอโคไฟก็ไอฮุฟาเลก็ลังฟาเลเมอุฟาเอ๊ะโอเมะก็ยาโอเมะตัวตาออฟยาโมโตโกนิเกติลาเอ๊ะโอเมะตัวตาออฟยาไอเฮโอโคโฮโกอาทุกคนเมาเปเฮโอวาตุกุเฮก็มาตัวเรียกว่าโนรักเปมาฟังกิตโคนิกิตงานเนี่ยโอไปเกี่ยวมาห้องตานะเปโอเฟียถ้าก็มาหัวเปรี้ยวเสียวกาแฟออกมาอีโลออกไซออกมาคุกี้ออกมาตะคนเอ๊ออกมาเฟมาเมื่อไอ้เหี้ยกูหนาวตามันอ่ะต้องมาอีโลมันต้องไปกว่าออกไปกินหนาวเฟมาตะคนเนี่ยหนาวตัวกว่าหนาวเฟงมันเป็นอะไรก็ไอ้กูมาตัวเปรี้ยวกูโมโอนถ้าก็เมื่อกูตาตัวออกมาลดตะคนเกี่ยงกี้เกล้าแบบนี้อากาศตัวถ้าหางเอ็กไปเล่าฟินิสิกาเฟมาเรียกไปฟินิสิกันบนเปรี้ยวกูสลาเวปอตัวไปเก็บปูเรียก็ตาลันโนะเปนี่ก็ยังไอ้ตัวโน้ตๆแต่ก็ตาลันโนะเปย์เนี่ยก็แม่ก็นั่นไอ้ไฟยาเกย์ไอ้งาเว่ก็ไอ้เกาหูกิโลโต้เกาตุตาวตายนะก็ฮักกันจะเป็นเบลเล่ไปปุยอันะเฮ้แต่เอากูอ้อมอ้อมเลยฟ้ามอนี่แต่ฮักกูเรียกเก็บแม่ปุยอันะก็นักบุรีดิวแปรีดิวว่าแต่ใจนิ่มตอนเปียมาเปียมาโฟเฮ้
te aire va pe moi mi sta pa nga fo o na mo te ta la te ta la ma o ko re pe ko to ko ni ko ga u na fa tu tu ko ko mo te ta la te ta la ma o ko va ben pe ha no ta la te ta la ma o ana to no no ko e ani te ko la va te ta o ka ka te to ki lo te ta se me me da hu te ko hai o la va te ko ku lu pe ka kai ke na o ki lo o fa ia ta o ma o ia te fa pe u fa to to no ko fa ki tu a i tu a ke mawe me a koia ka koe uhi ngā tue ni a aku e kua tō lahi au pite ka kai am na ospe tū taki mai o ku nau fie mau e nau tolu ai ngā au e whakataha ai whakataha kai ngā tonga o foki pē mō tolu ku mō ilo o stonu pē ke mō ilo mea na whakalere kia tangata e kia ngai tau ngā au e pē mō foki ki ai koe uhi ngā e nau fehi a pehe koe a nau tolu kia mate ni he ukai ke tu o atu e nau mea koe ku whai ka mate ni o ku ikai ke tari e mate ni e nau whonga ku whai pe hange ko tau tau kore koe nai whai nau kore ka te isa ke hu mai he ikai pe tuku he koe koe ku koe anga ia koe e ku sio a koe he ikai pe tuku a e ku tu tala tu koe e au ku ki tau tolu koe a tau tolu koe whanau o ku iai pe tamik tangata e ni ihi o ku nau Faka papa e nau tā mai pe au nau follow up e mea koe step ko tau pe nau tau mepe ki nangana to. Ka aku iai e ihi a nau. Oku ikai ki nau whaena to. Pako iai e tu unga ko kore at ka te koe te isa. Ke anga ma ulalo. I know it's hard for you. Oko ino pe u whaena ta ahi ko tunga ane. Ka koe it's about your dad. Uhinga pe aku iai ki ho tā mai ko taimi. Ke hu mai koe. Ke lahi ane ho o whae ngau ho tā mai. Ia si aosi. Osi hewa ai ata mai au si aosi. Pea ku ikai ke toi whakaongo mai ia ka mea taha. Osi puke pehono ata mai ko ia pi e maa ko ia. O koi peke maa si aosi. Pa koi kakai pehe. E ke la vai gena toto takere rei hapure ana. He te na uo pe na tolo o ngā au e whaka hit hit la pehe pure ana ko ia. He te na uo hanga na umbo ui ana toki ai. Pea koe ngā au e pea whai lo tonga lere tau ngā au e whai ke pea koe ne te uwhiri tau whaka aku ate tala monu ke te uwhiri koe ne tau tangata i pare mia ono ai e ono whiri koe ke hu ki loto ku lahi e tau whanki ka o hu fo o hu nau pota ko se mis whakahau ko 17 ko vosa e na kui loto koe kau tama koe ya ke nau whiri pē nau tolu ki a nau tolu e pare mea mea lako ate nau tolu e whanki i kau mea koe nā ke tu at ke tawha aki e hangi koe ni ku nau nau mō ilo le lei pē mea tonu ke mō whai ke mō hanga o li liu e ki puri an koe ni ke toi whoki mai pē ka tau tolu ke mō ngāu e whakataha ka te katoa mō tolu ka toi kau tūtau ata ai nā ka toi kau lawa e kau patoa ona mō anga whanga maari e opo hiwa he e maha e tau kirepa pia koe mea pete tau ike ko tau hala ata. Mou toki o atoa ki loto o whai ngata ia o no o mea. Ko si oifo ki mea taha koe, koe laile ato ko taha koe mo ua ai ki ka lapu. Koe 25,500. Koe hange ni ha mo ua koe i murini koe uhinga ko lahia i murini ihe mea koe kōwiki. Tau mea koe ha kōwiki tonga. Pea ku tau nā ke whakatotolo i ngai mea koe ahi koe hau ia koe a e pako o tau ki ipure anga. Pea e fua rewa ho tau ma. Pea ko u whaka āmu ke iaha taimi ke fua mai hau ma o haki i kakaina e whiri he piema. Ka e lawa ke aho nau mata o ilo a e tō nō nō nā nau whai. O se kua ngai a na e whiri ma o ai mo piema ke mo whiri ai. Pe ai ene float, pe ai ene mea kofa kahe keke. Ko tai nimi, ku oku wong, he? Ko tau tu pe ane afi, pe tau mea ko waka te au, na e tā maho no te hina. O tau tau tala mai, o whenga mai kai keke la, he? Na e lele hulo i mata e na ku ilo. He ko au na ofa he te hina ko ni ki tonga. Ka nā ma palo pārema ko ene pōpō ke piema. Pea ko i kisio atu koe ke ne ta utu mai pau pehe atu an ke pi e ma o kore kia. Pea koe tala mea ku hoa ni uka te au e whi tala no koe a. O ku hulele pe hukului mata ku wha ia nā hoko e ku
ตุยปะตัวขอแม่กิสิฟาออกไฟไอ้ฮอกุกายงามบอกฟามิลีลักฟาลาลักยัยก็ฮีก็กุโลตมะมาให้เห็นเอาโตโนโนไม่เคยเห็นเอาเสียวโลโลไม่เคยแม่ก็ยกออกไฟตะโกนยกออกไฟกันเอาตะลุกันเอาวนเอาตะปอปอปอกิปิเอมาก็ใจมึงก็โอเสียฟีรีเปียฟอกิปิเอมาอยากกะกว่าเปียกกิตะโกนยากันเอาตะแต่เนี่ยเล่นไปหกลอยมาตาปะเพ่เอ็กซ์กับป้าก็ฟินังอารมณ์กับความบริมเรกินเอาตัวไป that's it I have to เปล่าตาเล็บก็ขวากเกอไอเกลี่ฮักอีเซนิติเปล่าไปแต่เทวคริสต์มาสิเกลี่แกเนี่ยทำไมหัวกะเทาโอเทาก็ติดกับโอ้ตัวไอติเซนมาตาตัวง่ายนะตัวไอติเซนมาหัวใจปะก็ตุกี้ไอเนี่ยกูรีสิโก้กับอาเบอุเมะกับอาเบกิตงะke ave a pompong la noticia y o si kawai me y con ay kakai na ako ok mau fiohi kakuna wo na toria o tui ke piema eh pa bakai an ko se flautia ko se me ay ako na mai piema ko si ki po amboaya eh pa ko to e hoko atia ko ni ko e ko to e hoko atu ofesere pa ko hinga e tango ko atu kua o ose kuita neo mo katoa ko le peke iki ke to kon me katiao ke nanga o hilo e pei ia te au ko winga ko e ku faka amu te mau tui ta tau mo nau toro ko faka amu te nau konga ia he to koni te ku ikai pe koe te tsi te koe mea ia koe ko uhinga ia e ku humai koe ahoni o fai haki ilai tama he gi nga nga wen ko fi ko finea si sika ko ton pe ia ke fra ngo ngo ko la la we na hala ko ma ma o 25,500 ai ma ma ia ki fo la ko ya o ka ko ane mo to po ane to to ko pe ane me a ko e ko ko ma ma ia fo la pe ko ti ka ko vi ke to ma ma se finea si sika I know that he break the rule but put something in your brain.O ku kai ko ha maha ki, ko ki ha maha ki e tonga ngā a sereri ani ke whakairi fia. O ku i kai ke aha mea pehe ke moanga tau te ae pehe ka kai kutai. Pā moe mea ne taha i ngā tonga. Ka toi o mi ki muri ni hakau polisi, nā nau ngā ui tonga. O ane mo tau tari mo toke nā omai ke mo ohela ia he peni peni. Ha nau se ni ke nau foki, ke nau foki moia. He koe, o si pe koha mo peni peni, ko mo fokati ki tonga. O kei puke ta tau peki mo tolu ai, ta mā mea nau ata mai.เออแต่ก็ทำไม่เห็นอยู่นาวอัตมาอีเอ็มเอ็กโคย์เออแต่ก็ไม่เอาไปเข้านาวไม่แต่ก็ว่าแกนาวฟิบนักนาวก็เหตุรีตอรีฮะนาวฟุกว่าไว้แกมาว่าเราเสียนิดเออแกนาวงาเวอักแต่คนไม่เอาหิ้งไงเอ็มเอ็กโคย์กูว่าก็ฮ่าเว้นแต่ฟังปตปตไอ้เราไอ้ตรงอ่ะคือฟังโมอ้วนเอกกายฟังกินโมอ้วนนายต้นแกโมอ้วนสี่ไปก็ปนับเบิกมัวกว่านี้ปะมโนมาคิดว่าจะหาเฟ่เก็บมัวอาเก็บก็ยุ่งกับป้าก็ฟังตัวกันเก็บโควิดเฮ้แต่ก็ป้าก็ฟูมโนมาที่เก็บ25ฟูเฟ่ฟาวเอปักไอ้ปุระอ่างเฮ้เขามัวหลังอ่ะไฟไม่ห้าหลังเก็บป้าอ่างไอ้กากไก่แต่เอาสกับมัวมาหิริฟังไม่เข้ามากากไก่เฮ้ฟังมามาหิรักเฮ้แต่ก็เบียร์ไอ้ก็ขวัตโอฟามาตาลก็เอ้อคนนี้que tau faka kau kau ko mo tolu ko mo me se asi mor ho tau e a he tau kore a tu mo mai ke tau faka ta ka mo ta la mai ma mo tolu ke ma o at me ane fe a tu ai e ta mai ar na ke a le ta mai a ku me fo ha ke me na faka a ta pe ta mai pe ko fe ga fe tu ai nga ta anga o e vale ai fo ha e ka e fo ki ma ka a bo na fo ki mai fo ha ko e fo ki mai ko ya ko e fo ki ka ka to na kai ke toi foki mai e fo ai a ke pehe e te u alu pe ni ke u alu ai ke mea kau toi foki mai kai na ere ai fo ape ko e ta lunga a toi a api mo e kai ma ko na ka nga au e ta mai kau hao ki heni o paka e hasi fo bine a puaka kau foki ki api pe a te u pehe ki ta mai a la ta mai ko fai ang hala ke langi ka tau tonke o a te ke la wau ko fo hapa lau pe au pa ta au au ma pa koi ai ko ta rata ko sia os ka pa na ke hange ko fo ma ma ko lo a ke foki mai
o kore whaka more more ki he kakai. He koi palo palema na ki hanga whai, koi palo palema na la vea koto koto ai e sino ka atoa pato ame sino kakai, toma ka pato. Na lave la vea ai, ai kakai ihe ngā au e halana ke whai. Pea ko ia ai o ko humai pe. O whai e whakakau kau ko ia. Pea o kuia e mo oane a whina e ku tonu kena o tohi o kore ke whasisi e mo ua. Ka kune o ngoi tohi kore ka atoa kua whina a sisi ka koe whakamau po tō tene i lope mea o tonu kene whai. Ai kuia e mea kako i lope maha ko maha e ki ire patonga. Ko o stara tūtū ne pia e maa mo kei teo mai ke tau tea e kakai. Whakamo ua e ato aika no lai taha ke maa maha pange tāna ke koe paanga ko o se paanga ko wiki ia he ni tanu hala ke ia pe asme mea. Tana ane tala koe ko wiki koe nire ia ngai tanu hala. Kwa talu pe fo i loi koe no pe hea kui tonga koviki, ka e peka utoi tui aka fo i aa taha pi e maa, kai. O siko te mufa to ngai, na tala mea kehe kehe, kehe mea kou tala po ngai me he e mine saa mo ui, kehe mea kou tala koe he, he pi e maa. Te atu umai e ki e fine motua koe mine si maa tala mai, whaka maa tala mai, ai i kai ke e ia maha ki to ngu lau e ki e fine motua huia, he? Ka e tu umai mo kai kaila mai ki e kakai, he? O si pe koe ni whakamatara ku whakatara te hebi e maa ku mao e maha ki tonga. O si pe koe ia ku nao mi mi o rewa me maha ki ke pei pi vai las. Ha rewa rewa ha fo i tala noa e ha ume o mou tai mi ke mea ke pe e mai o mo o no. Ko au ia koe tai ni mi ko ufie fia tau ki puri angon lau ki loto o mou fili whakapoto poto o mou pi e maa. Mou toko ni pare e mia. Pea moho o mou mea koe ke mou kou mou kou mou whiri whaka pata pata. Pea mou o ngā we e pure anga ke ofa ka kai he ka pai rerei ho mou ngā we kai te tu wanga mo te ki tu a e ta. Kai ke te whai ame e te mou ngā we rerei e pi mo tolo rerei. A me koe niko 17 niko la mba ne mo ta whaki. Ofa pe alo ngā we rerei o ngā u whai 17. Koe tana tuko ki ke alo ofa pe kokoi pe te ngilau an tau matau ke lo te ka kai. Ia e tau koe ni ho ngā uko ni, ka mata tō ngā uko ni, te ke ilo pēko he mo lewe. Te a koe ai, o ko hua te pēko ni, o tala aksi aos mō ki kā kulupu, mō kā taki kau kai pēke mō fie foki mai, aki ho mō lo tō kotoa, mō kaputi. Mō o ai ho mō ki mea koe nā ke lere ho mō ho mea. Te a koe, mau tolu koe ai patoa ai kakai, nā ai fotu koe e kakilisi, te mau kei patoa pēa kakai, te mau kei temo kalati ki pē, a mau tolu. Temo kalati ai kakai. Ka kungo mou whaase ki koko visone, ma walpe ma tau moete, ma unga oe visone, ma ofang pe visone. Alu ko olere ho visone, he ko visone na kuke tala teke alu me visone o whakalere, pa ke alu ko kumpa anga ibe masiva. Ka ke e fie mau he visone ia mea ko ia. Se ko ho ulaki loi pe ia o kwhai, ka kuke sio ake mau mau kuke whai, ai a mea he uru pa ke foki foki au pito. Ko mou whakalongo mate pe he ai, kati katoa. Ki kulu me international me New Zealand hanga ko na mate kala ko pe tata to area he ko na ilo le le pe amo e taha ko ma pa anga na ma uri ki to nga tu ke ave ke to ko ni ke me fa ke pe ni ma to ki ilo ni ke ko na ki muita na ave ki to ina national me ra ka si aos pe na ko si aos na ia mo sha ke nga ki nga we hala o fa he ta na tai lo to e ka e fata tolo a fata tolo te mau sirini pe nanga fe feo no ave ki tonga sirini ko ato ki mauna e ave hanga tonna ave pe pa ngai ako ya kasi aos pene ala se aos moi pene ta anga sirini ko ni ko mai pegea e fok pe moi pene ala pe moi to e atu au ke ufakatau ere ti o ke ai ma e kere a mai se aos iyo alewa se aos na wai le vai e Amerika na wale ame si me tini la wai he mea ku hoko osi pe ko ya to e tangi mai ke he patoa kai ke lava ke re ao le e to no no te hua pe ai patoa ai kakai kai ke pe ko kuru pe sa o si ba auto e hua tu pe o lele no to koni o lele ko na ai patoa e o ku e kai pe ke aha honga ia kai pe ke aha saka kau ka sia o si pe ga pau ko a tunga na pure anga ke saka kau ka ke ke saka re i ko to kulo noa te mo wiku ko to pe fai to kai pure anga ko na pe ga no la re o ke kore peka koe te isa, ke ke hu mai o tu whiri hoko, ke ke whiri mai tono tapu ua. Ke ke whakafofonga e patoa, ku tono tapu ua. E bui kai peke nau unua ki nau tolu,
เปียกไปหิ้งเปียกไปแล้วตัวมอเตอร์ก็ไอ้เงาม้าฝากกับเขาฝากเรื่องกี่ตัวเงาเวตัวปัตตาฝากตาไฟหาตัวคุยหาไอ้เล่าก็การเรื่องโอ้สิฟิงเอาไว้ในเงาไฟไอ้เรื่องไอ้หาฝากตาแต่ตัวฟินละก้างกี่ไอ้เปียกโอ้สิตัวฝากเลี้ยงไอ้เลี้ยงก็ต้องตัวเปียกเหตุการณ์หิ้งเหตุกูเอาเวียอุกต้นเป็นตัวฝากกับเขาก็เอาเงาเนี่ยของเงาเอากูลักไอ้ตาไฟก็เนี่ยอุ้มแม่ก็เนี่ยเก็บไฟยังอ่ะฮอบก็ยังเลยก็นี่ก็เลยก็เนี่ยปาร์ตี้ก็ทำมาเสียเอาเสียนะออนไลน์ฟันเรซิ่งโน้ก็กินเงาเว้ยก็นี่ก็ไปเป็นเฮลฟี่ตัวคนเนี่ยตาก็ตัวไอ้ก็ตาที่ก็ไปตาตัวตาหามันหรอกแต่ตาตาคิดเอาเฮ้โอ้สแม่ก็ตัวตัวไปลาวายตัวนี้ยัดแต่แม่ไงตัวคนเปียบางเอ็กก็ลาวายฟอลฟอลก็ตาไฟเอ้ตามนักเหรอปังอ่ะฮอนอลไลฟ์ฟ้าหูเป็นปังเกอฮอนอลไลฟ์แต่กันมันน่าตัวก็เป็นมาซีว่าก็เข้าให้ตัวฟอตฟ้าโอ้นางาโรยตาโมวีก็ไม่เอาเลยก็จะโอฟ้าก็ว่าเว้นก็เฟฟินก็อิโรเลยก็อสิมาฮอนอีฟเอติตโคนีก็ฮังเหรอเอกิโอไอพีเกออิโรก็อีกน่าตามก็เที่ยวตามก็คนที่ก็เฟงตาเอโน่ฟ้าเอกิเกตุต้องกลับไปก็เฟงก็วิ่งวิ่งก็ไอ้เหี้ยก็น่าฟูเฟงตาเอก็อิโรก็เต็มก็ฟ้ามาตลอดมาตานี่เฟงตาเอะโอ้กูฮังเอกก็ใส่คิดก็เรียนมาไปเอเกียนเนี่ยโอ้กูอิโรเปียแต่เต็มก็ฟ้ามาตลอดมาเฮก็วงอีฮกุลโตโอ้กูคาฟูก็เต็มก็ฟ้ามาตลอดแม่ก็ใกล้กูน้องก็กี่ไอ้เหี้ยอู้น้องฟ้ามาตลอดแม่นั่นตัวฮังเอกก็เปียกเตริงก็อารมณ์เตริงก็เอี่ยมเอก็เอแต่ก็ยัยใกล้งาตองก็เมียเอก็โอ้ก็เล่นกับเต่าตัวเต่าตลก็ยังไอเต่าปัตตวะไอเต่าปัวเต้ก็ฟังฟกฟกมาตัวนี้ตัวเต่านี่มีโอเซฟิลิโกนี่ไอมาตัดตัวละไอมาตัดตัวละก็ตลนู้นมาอีตัวละเห็นเอาตลมาเอ็นเอาเสียวอีหลงเฮ้ไออุ้มแม่ก็นุ่งห่อก็เห็นมีอาว่าก็ละเห็นเอาหม้ออุ้ยเมียใหญ่เปียกหางเอ็ปเปียกเราไก่นะต้องเอาเต่าลอตุเปกละเต่าลอตุเปกวันอาฟิวเฮ้เหตุคนไม่เป็อตัวกับตัวตอลปกติเฟงก็เนี่ยอุฟกับตัวตอลอุเมียก็เนี่ยก็ออกไฟสีมาอุเมียก็ยาก็ติดตัวตัวสีกูเป้าเป้เกี่ยวกับห้างอุตัวเกี่ยวกับตัวมุกเกมหินอ่ะเดี๋ยวตัวมันตัวอีกตัวกายคุณอ่ะไอ้เล่าก็เนี่ยเซนเวสเล่ตานักกิฮอนอลัยฟ้าอุกิฮอปังเกฮอนอลัยเดี๋ยวเกมันตัวอีกอุยายเอมาสีไอ้แม่ก็งงมาสิบะโอ้ยโอ้ยก็วิ่งมาสิบะโอ้ยโอ้ยใครเนี่ยต้องเก็บกายนี่อีกนะฟูฟี่มาไว้ตัวนี้โอ้ยกายก็กายเบี้ยวนะตัวก็ฟับปิ๊กปิ๊กตามไม่เก็บแม่กายอุ้มเบี้ยวอีกนะฟูฟี่มาปิ๊กไอ้น่าตัวเลยตัวนี้ก็อุ้งไงฟูอีเลียก็เสนอมาสาเล่ก็เป็นตาหน้าเกี่ยวนอลไลฟ์ฟาวเกี่ยวปังเกี่ยวตาหน้าเกี่ยวแม่ก็ต้องเป็นฟาวเกี่ยวเฟรียมาเกี่ยวกายมันตัวอีกเป็นมาสิบะเอ๊ะโอ้คุยแม่กูก็มาซีว่าโอ้ยโอ้ยโอ้ฟิมาตัวเอ๊ะไว้หนูตามไอ้กูเอาไปกูแม่เอาไปให้หมดเพื่อนกูเลี้ยงทุกคนกินแม่เอากูแม่โอ้กูแหวกกูกินแม่อีกาบะโอ้กูโอ้ฟ้าตาวัดเพื่อนโอ้ฟิฮะไปลาไปสิตัวคนแม่ก็มิสนาเลยโอ้ยส์อัตวีอะสิฟ้าโอ้ฟ้าสิโอ้คุยไอ้เป็นเองอะโอ้คุณเองอะโอ้ไปให้กูหันไอ้คนแม่ก็ฟ้าใครโอ้กูก็เที่ยวเรื่องงาเว้ยเอ๊ะเกอโอมายเมียกว่ากะกิตะกะลาวกิติตโคเนงกินะเกเมียกว่าเปาฟราออฟออฟกอเมียอีลองอเปกะกายะโกกะกายออกนาวมาอิงะอีเฮตโคนิออฟยาตูปาวนาวงาเวนาวโมอุยกะโกลาเฮอกะเวงอพาอุปะโฮฟาฟาปะกุเดเลตะฟาโคเลเลตะฟาโคโมอิโลโกมงาวกะเตอฟายออฟาเปอตัวตโคนิเปกเวอตัวเนอโมเนเฟลโมฟาฟอยเฟไอ้ง่ายก็เป็นอะไรฮ่าฮ่าไม่รู้อะไรกันก่อนก็คือใจมีก็ยังห่างให้ไอ้เกี่ยวตัวนี้ก็เห็นเงาอยู่กับใครเนวากินอ่ะเนวากว้าวฮ่าละยากเมียก็มาฮ่าละเก็บเพื่อเก็บน้ำโมเพื่อกว้าวกว่าตัวคนเราก็ฟินดูมันโน่คนเราอุ้ยง่ายก็อะไรกันไอ้กี่ไอ้กูฟุกกันเองก็ตัวเองโอ้โหอะไรกันไอ้กี่กับเป้าคนฟินังอารมณ์เกี่ยวตัวนี้เองฟ้าฟูไม่กระเทาะฮาเกี่ยวเกี่ยวเต็มมาหุ่ยงาอีอะเฮ้ก็โลกเลยเขาอ่านเฮ้ฮะออกมาก็เฟี้ยมากเกี่ยวตัวนี้เกี่ยวแม่ก็เนี่ยเกี่ยวไอ้ก็เนี่ยแม่ก็เต็มไปเกี่ยวหุ่ยไม่กระเทาะตานี่หุ่ยโลโต้เฮ้ทุกทุก
ปะโตก็ตุกิตุกิอะตุกิเอปะโตะโอเปนตะโตะ I am coming in เอ๊ะนอกจากฟาวฟาอีอะมันตอเรียเตียวเฮ้ยก็ยังเอาว่าซีอะนะตอทําเมอเปก็คนเมฆก็ตาตองตุกไกนะตองไกนะปะโตะก็เอเตอาเวกะกะตะวิยะเกเอเกเอ๊ะมันก็นี่ชิโอเกะก็ได้นี่มันก็เกเฮะกูงะกูฮูเอ็นมันก็โลตุยอะหังฟาตูริกิฟาตาฟาอะกิเอ๊ะอะลัวเกตาฟาโกเอลาวมันเกตาฟาโกนอตุยนะตะเกเมอะโกเอตุยอะเกตาเมอะเกเมอะโกเอตุยก็มาไตมีเนี่ยไอ้อะเฮ้ก็จะตู้ไปอากิตาติโตโตนูโอไฟเปตเดี๋ยวมีอากิตาติโตโตเนเตอีโลแต่เดี๋ยวรถไปเคเอกิเกเนอมกากิตามาโลฮิเกมาโลฮิแต่ตู้ไปออกมอนไปกันแต่ทางไปเอกิอ่ะ never even เกี่ยวกับเอกุตู้มอกุฟาลาลาเกปัตโต้ but even how much it costs I always leave it leave it up to him it is this right ก็เมื่อก็โตโตนก็เมียก็ต้องกินไฟเสียเมียก็เอไอเมียก็ยา please Lord come in show me the way น้าเอาไปเลยกูเฟลเลยกูโมวีแบบเฮ้กูก็เกล้าบอกฟัตุนยาอีกแค่ก็ค่อยกูเกอโอมิกาเทียวเออทำไมเกี่ยวอีโอทำไมเกี่ยวอีกไงกูโอมิกาเทียวเออทำไมเกี่ยวออฟะโมเมียเกี่ยวเบเกี่ยวอีกไงเอ้กูอัฟเฟอร์นโอ lift it up to you everythingI put it on you. Because me aya ko fa siye siye te mi lahi. Oko mai ha me akwa ome ka te ao ko ngoi pe ka te ao. Oko mahalohi pe. Mahalohi pe. Pe mani nai ku ui mai e finamantoa pālangi ko e ko abe foki ki fi tunu waha ku ulu niu. Ke tutu o e lau he ku niu ke ako teu teu ya ke mani e lele ha ke koe e kutu o e tau ku mafu.ko e whakao ko o whātu ki fu ni ulu ni u ko e tā pe au tō e fua ngā fu fu i fu e whau pe he mai my god e do I have to tu ko hea mea whai e a o wha fok sā pe ko ui mai ke whānau mai hea re tu usi wa lai ni u alu ko tō e alu a tō e aktu tō e alu la ngā pola i he ke ngai ko e osi pe koe fo i la ngā koe fo i pola ono wa mo isi mai ta lupi te ke hau hau ke awe au whare maha ke fō vela whāhiwa a te du mai fō ongo e awe a te te pongia he he te whetu o he vela pe he whau a te du ko e tua e ke mo ko whenga mai pio a o mai ke api o whekau tamasi ke tuku i au te whare maha ke ko wāo pe ko iau ta mai ke na e fō kai ke oku sai pe oku kai ke lou oku suka pe aku ki hai te unu pe kau sai pe ka koe fu vela fei tuu pe au toi falani ni ma au pe he ni oku fu kovi au pito ia ka te au ka ke sai e talo hui hui a te ngai fei falani kai hu ko tok pouri pe ko tok tu reo ki falani ni ma hai pouri ope ka koe to onga te alo fai mea koe mi tari e ko au ka ko pau pe ke te he a ko pe ke he e ka pau mahana kai ke o alo ke au mahalo e toi amang ya hako nokte api ni o mau mau tai mi kai jaha mea sai kai o si angi wao ngai te alu te alo sito koni api ako te a lava lewa no ngai ya pa te lava mo kita alu kare maha kwa mo ui mai mea pa te fok mai koe ni ko kei mao pei mo mo ngari ki fai ta ke tau toko ni e pa a siya koe ni pa koe e kai ngatonga ko ofa lahi at kia tiki mou tolu tau lotu pe ke lahi koe hea fina ngale o toa ko tau pure ana api ako ia pita au lere ato ato e popo ak tala manu ke ki prianga fau koni whakatu e taini mi e tau kau whafafogana na ulawa ki loto kata katoa pe tau kau whafafogana na ulawa ate tala mo mulai ke tiki ma no tolu o falahi ato